এক্কান মানবিক আবেদন। এই ফোয়াগুন সি প্লাস টিভির দর্শক অলর হাছে তারার বাবার সন্ধান চায়। 60 বছর বয়সী এই নুরু মিয়া নিখোঁজ গত মের 27 তারিখত্তুন এহন প্রায় এক মাস পর্যন্ত। চাঁদগাঁ থানাধীন মোহরার কামালবাজার কবির টাওয়ার এলাকাত বাসাত কিয়রে কিছু ন হই আরাই যায়গই তারার বাবা। আঁর আব্বা 27 তারিখত্তুন আরাই গিয়ে গই। আঁর বউত বউত মিক্কা তোয়াই, হনো মিক্কা ন ফাই। অনরা যদি হনো সন্ধান ফন এবং আঁর বাফর উগ্গা গাত মিদি যাওয়ার সময় আদিবাস, মানে যেদিন গিয়ে গই, অ্যাশ কালার উগ্গা ফতুয়া ফরা আছিল আর লুঙ্গি ফরা আছিল। ছোডোবেলাত মা মারা যায়, এহন বাবারেও আঁজাইয়েনে দিশাহারা পরিবারবো। হন্ডিকি হই ন যায় যাইতে, এরপর আঁরা অনর হাটহাজারী, নানুপুর, কাঠিরহাট, এন্ডে চারিমিক্কা গেই, বায়েজিদ বোস্তামি, একটু মাজার ভক্ত তো, মাজারত গেলাম, মাজারত যাই হদে না, রোজা 15-20ত আইস্যি, অনর আনাচে হানাচে যেদিন গল্লি আছে, ভিতরে বাইরে আঁডি আঁডি, বেগগিন আঁরা আঁডি, নিউ মার্কেটত্তুন লই একবার সুন্দর গরি চারিমিক্কা চাই, লালদিঘির ফার চাই, হন মিক্কা ন ফাই। উগ্গা বাস অ্যাক্সিডেন্টর ফরত্তুন সামান্য মানসিক ভারসাম্যহীন এই নুরু মিয়া নিখোঁজ অইবার বিষয়ান লই চাঁদগাঁ থানাত এক্কান নিখোঁজ ডায়েরিও গরা অয়। উনি বহুত দিন ধরে অসুস্থ ভুগের। আর এই অসুস্থর মধ্যে হডে গিয়ে কি হার ন হার আল্লাহ তাআলা ছাড়া কেউ ন জানে। এই ব্যক্তিকে যদি হনো ব্যক্তি, মানে কেউ যদি ফাই থাহেন, মানে আঁরারে দয়া গরি, মানে আঁরার এই নম্বরত কল গরিবেন। যদি কেউ এই নুরু মিয়ার সন্ধান ফন, তইলে দয়া গরি এই নম্বরগুনত অথবা সি প্লাস টিভিত যোগাযোগ গরিবান। হ্যালো দর্শক, ভিডিও ইবার নিচে সাবস্ক্রাইব লেহা উগ্গা লাল বাটন আছে, ইবাত ক্লিক গরন আর সাবস্ক্রাইব গরন আঁরার ইউটিউব চ্যানেল। আঁরা চাঁদগাঁইয়া হতা হই।